హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. బీట్రూట్ తాలింపు కావాల్సిన పదార్థాలు: తురిమిన బీట్రూట్ తురుము పెట్టుకోవాలి. టేస్ట్కి సరిపడా సాల్ట్, పప్పు దినుసులు, తర్వాత వచ్చి శనగపప్పు, ఉద్దిపప్పు అండి. పల్లీలు, మంచి పప్పులు ఉంటాయి కదా, వేయించుకొని ఒట్టిమిరకాయలు వేసి పౌడర్ చేసి పెట్టుకున్నాను. ఆయిల్, కరివేపాకు. ఇప్పుడు తయారు చేయ విధానం: ఒక బాండిల్ తీసుకొని అందులో కొంచెం ఆయిల్ వేసుకొని పోపు దినుసులు వేయాలి. పోపు దినుసులు వేగిన తర్వాత, ఫ్రై అయిన తర్వాత, చిటపటాడిన తర్వాత శనగపప్పు, ఉద్దిపప్పు వేసి వేయించుకోవాలి. వాటిని కొద్దిసేపు వేయించుకుందాము. సింపుల్ అండి, 5 మినిట్స్లో అయిపోతుంది. 5 మినిట్స్ అది 10 మినిట్స్ అన్నమాట. ఇందులో వాటర్ ఏమి యాడ్ చేయను, కొంచెం ఆయిల్తోనే ఫ్రై. అది కొంచెం ఆయిల్ పెద్ద బాండిల్ లాగా ఉంది కాబట్టి మీకు ఆ విధంగా కనిపిస్తుంది. ఇప్పుడు కలర్ చేంజ్ అయినాయి కదా. ఇప్పుడు వచ్చేసి కరివేపాకు వేసుకుంటాము. కరివేపాకు కొద్దిసేపు వేగిన తర్వాత ఇప్పుడు తురిమిన బీట్రూట్ వేసేసి అందులోనే కొంచెము సాల్ట్ యాడ్ చేస్తాం అన్నమాట. బాగా మిక్స్ చేసి మూత పెట్టి కొద్దిసేపు మగ్గనిస్తాం. మధ్య మధ్యలో తీసుకుంటూ వేయించుకుంటూ ఉండాలి, లేకపోతే మాడిపోతుంది. చాలా టేస్టీగా ఉంటుంది. ఇది వచ్చేసి కొద్దిసేపు మూత పెట్టేసి మగ్గనిచ్చాం కదా, కొద్దిసేపు మధ్యలో చూసుకుంటామనండి, ఎందుకంటే ఇది మాడిపోతుందేమో, మళ్ళీ నన్ను తిట్టుకోకుండా. ఇప్పుడేమో రెడీ అయిపోయింది. నేను ఉద్దిపప్పు, శనగపప్పు ఎందుకు యాడ్ చేశానంటే, మధ్య మధ్యలో పళ్ళ కింద కచ్చ అని చెప్పేసి పట్టుకొని ఉంటారు కదా, బాగా టేస్టీగా తగులుతూ ఉంటాయి, హెల్తీగా కూడా ఉంటుంది కదా. ఉద్దిపప్పు వచ్చేసి హెల్తీ కదా. ఇప్పుడు వచ్చేసి ఉడికింది చూడండి, కొంచెం కూడా వాటర్ లేకుండా. ఇప్పుడు వచ్చేసి పప్పుల పొడి యాడ్ చేసేసి దింపేస్తాము. చూడండి, అంతా రెడీ అయిపోయింది. ఇప్పుడు చాలా మంచిదండి, ఈ విధంగా చేసుకోండి. ఈ విధంగా చేసుకోవచ్చు, ఇదే విధంగా సన్నగా ఉప్పునుగా వేసి ఆ విధంగా కూడా చేసుకోవచ్చు. సర్వింగ్ బౌల్లో సర్వ్ చేసుకోండి. పప్పులోకి సూపర్, పచ్చడిలోకైనా పప్పులోకైనా కూడా హెల్దీ అండ్ టేస్టీ తురుముకున్న బీట్రూట్ తాలింపు. టేస్ట్ చేసి చూద్దాము. సూపర్. చూడండి, సర్వింగ్ బౌల్లో సర్వ్ చేసాను. తురిమిన బీట్రూట్ తాలింపు రెడీ అయిపోయింది.